สมัยพิเศษนาเตบังอาดัมวงไซวิสต์ลูกจุนเตอร์เอาวันดินอาดัมอิสระต์อาดัมคุณเสรงดำเนินการจะวัดสังรวยยืงในครองนวันกระหองคือปปเตอร์บานอย่างละอแต่ทั่วไอจำนวนเนี่ยจะวะสร้างในของกรอบคันตุเตียงปฏิการล้างดอลเชียงบุยเลียนปรามแสนเนี่ยแต่ไตรเชียเชียงดับปรามเพริ่ยในจำนวนประชาชนได้ไตรจักสำหรับในขนมดอมบอนกับหอมกลองเต้ยคณะกรรมการจุบุกกันบานมันจูนวะสร้างจำนวนกายสมบูรณ์ดอกจูนตือกำลังประดับวุฒิได้บานโจติจะในครองดับบอนกระหองผลท้ายจำนวนจูเลยจะสลายระบอบประชาธิปไตยในตินุคือเมียนรหุตต่อดอยเชียง50ปีเมื่อเนี่ยนี่ประโยงติดตามตัวเลขได้บานได้เขียนบานตัวตัวให้ได้ยืมบ้านดังต่างออกนี่ก็บรรทัดว่าสร้างระบายยืมเมียนตรมแต่การเสมอดอกแต่พนกแต่ชมทรงประเจ้าท่าในครองนวันกับหอมนี่ดอรามน้ำมันตอนจะออกไปจิจุนคือยืมมันดาวเชิงจอลไปจิจุนน้ำมันเนี่ยนุตีจำนวนสายสปรัมการเสมอดอกได้ประชุมโจลตอนนี้คือบ้านประชาชนตรมแต่เชียงไซสมือเนี่ยประสนบ่อยเมียนกาโคตรขาดมวยจำนวนตามธรรมดาแต่งแต่เมียนกาโคตรขาดนุ่ยเฮยในยังกระทาวิอาบ้านไซสบูนมือเนี่ยติดจอกโดยใช้วิอาในเมียนกาควาจมูกนั้นว่าสั่งปัญแต่คำส่งผู้เจ้าให้บ้านใช่ไหมถ้าว่าสั่งสำหรับจะจำนวน50มื้อเนี่ยในครองนบอนกับหอมคือมันขวาตีทั้งไอติดดอบมวยนังหมดดอล50มื้อดอกថ្ងៃទី15នឹងមកដល់50ដុល្លារទៀតគឺមាន100ដុល្លារនៅក្នុងដៃបន្ថែមទៀតដូច្នេះខ្ញុំសូមស្នើសម្ដេចវិជ័យសេនាបញ្ជាទៅអង្គភាពដែលត្រូវចុះចាក់នៅក្នុងនវ័នក្រហមគឺមិនត្រូវបញ្ចប់នៅដុះទី1ត្រឹមថ្ងៃទី15នោះទេគឺដុះទី1ត្រូវតែធ្វើយ៉ាងណាឲ្យហើយហើយអស់ប្រជាពលរដ្ឋនៅក្នុងតំបន់ក្រហមមិនត្រាមិនថាត្រឹមតែ520,000អ្នកទេទោះបីជា53,000-55,000អ្នកក៏យើងនៅតែមានលទ្ធភាពដើម្បីចាក់ជូនប្រជាជនក៏ប៉ុន្តែយើងក៏សូមអង្វរករប្រជាជនកុំឲ្យចេញពីតំបន់ផ្សេងចូលមកក្នុងតំបន់ក្រហមដើម្បីទទួលបានវ៉ាក់សាំងអញ្ចឹងទេសូមដំណើរការចាក់តាមធម្មតាហើយចាក់រួចដុសទី1ហើយបន្តការចាក់ដុសទី2មួយនេះហាក់ដូចជាបានក្រងថាចាក់ដុសទី1ត្រឹមតែអស់វ៉ាក់សាំងត្រឹម400,000-450,000តែប៉ុណ្ណោះក៏ប៉ុន្តែខ្ញុំសូមបញ្ជាក់ជាថ្មីថាដុសទី1នឹងត្រូវបញ្ចប់តទៅអស់មនុស្សទើបអាចដុសទី2ចាប់ផ្ដើមឬក៏អាចនិយាយថាដុសទី1ដែលសល់នៅសល់ចំនួនតិចគឺដើរទន្ទឹមគ្នារវាងនឹងបន្តបញ្ចប់ដុសទី1ហើយចាប់ផ្ដើមដុសទី2តែម្ដង
สำหรับการควบคุมว่าสร้างวิ่งสมโลกจุดเทอาวันดินได้เชื่อประเทศคณะกรรมการจุบกันก็โดยเชื่อดำวังเซนุสัตได้เชนเนตตัวผู้รัฐกรรมขนมกาติงว่าสร้างขัดคอมผู้อย่างนั้นเอาว่าสร้างห้าสิบหมื่นดอกนี่บ้านหมดดอกเปลือห้าสิบหมื่นดอกนี่บ้านหมดดอกត្រូវពិភាក្សាជាមួយនឹងសម្ដេចព្រះជ័យសេនាទៀបបាញ់ឬអាយដាមអ៊ុសរ៉ាតដើម្បីទទួលប្រគ្រប់សម្រាប់ប្រជាពលរដ្ឋនៅក្នុងតំបន់កោះហោមនេះតែម្ដងខ្ញុំសូមបញ្ជាក់ថាតំបន់កោះហោមគឺជាតំបន់ដែលមានហានិភ័យខ្ពស់ប្រជាពលរដ្ឋត្រូវបានគប់នៅទីនោះពួកគាត់លំបាកណាស់ទៅហើយដូច្នេះយើងត្រូវឲ្យពួកគាត់ទទួលបានផលប្រយោជន៍មុនគេដើម្បីពួកគាត់អាចនឹងបន្តស្ថិតនៅតំបន់កោះហោមដែលអាចចាត់ទុកថាជាតំបន់បិទគប់បន្តទៀតដោយអាជ្ញាធររាជធានីភ្នំពេញខ្ញុំហាក់ដូចជាបានដឹងថាតំបន់កោះហោមមាននៅសល់មួយសង្កាត់ទៀតមិនតាន់បានបើកដំណើរការចាក់នៅឡើយដោយសារតែខ្វះវ៉ាក់សាំងនិងក្រុមគ្រូពេទ្យដូចជានៅគីឡូម៉ែត្រលេខ6ឬក៏តំបន់ណាមួយនោះបើសិនបើយ៉ាងដូចនេះមែនក៏សូមចាប់ផ្ដើមរៀបចំក្រុមគ្រូពេទ្យដើម្បីរងចាំពេលដែលវាក់សាំងមកដល់នៅថ្ងៃទី11នេះគឺអាចបើកមុខព្រួញទៅរកសង្កាត់នៃតំបន់កោះហោមមួយទៀតដែលមិនតាន់បានចាក់ដូច្នេះបើយោងទៅលើស្ថានភាពបែបនេះនៅពេលដែលយើងចាក់ជាប់នៅក្នុងតំបន់កោះហោមហើយប្រជាជនកម្ពុជាយើងនឹងឡើងទៅដល់ជាង2លាននាក់នៃអ្នកដែលបានទទួលចាក់វ៉ាក់សាំងដែលស្មើនឹងជាង 20% នៃចំនួន10លាននាក់ដែលយើងគ្រោងនឹងចាក់អញ្ចឹងទេសូមឲ្យសម្ដេចព្រះជ័យសេនាអាដាមអ៊ុតសរ៉ាតដែលដឹកនាំយុទ្ធនាការនៃការចាក់វ៉ាក់សាំងក្នុងតំបន់កោះហោមនេះបន្តកិច្ចការងារនៅក្នុងតំបន់នោះឲ្យជាប់ចុងជាប់ដើមហើយត្រូវយកចិត្តទុកដាក់ខ្ពស់ទៅលើគ្រប់មនុស្សទាំងអស់ដែលនៅទីនោះជាពិសេសត្រូវសម្លឹងមើលជនពិការជនចាស់ជរាជនពិការជនចាស់ជរាក៏ត្រូវបានយកចិត្តទុកដាក់ខ្ពស់ហើយក៏បីត្រូវបានការអនុគ្រោះហើយបានចូលចាក់មុនក្នុងករណីដែលមានការចាំបាច់អ្នកដែលមានវ័យចំណាស់ឬជនពិការដែលមិនអាចធ្វើបានយើងអាចឆ្លៀតដើម្បីទៅចាក់ជូនគាត់នៅទីកន្លែងរបស់គាត់ហើយកុំភ្លេចចំពោះព្រះសង្ឃនៅតាមវត្តអារាមក៏សូមឲ្យនិមន្តព្រះសង្ឃមកចាក់ផងដែរព្រោះថាព្រះសង្ឃក៏ជាពលរដ្ឋក្រន្តែមានការកាន់សិលកាន់ទានខុសពីប្រជាជនធម្មតាដែលជាបុព្វជិតសាសនានិយាយសរុបមកគឺយើងមិនឲ្យនរណាម្នាក់នៅក្នុងតំបន់កោះហោមខ្វះវ៉ាក់សាំងហើយយើងដើរចាក់ចេញនោះទេដូចជាយើងគ្រោងចាក់450,000នាក់ក្នុងពេលដែលប្រជាជនមាន520,000នាក់ឥឡូវនេះខ្ញុំអាចជម្រាបបានថាបើទោះបីជា520,000នាក់530,000នាក់540,000នាក់ឬរហូតទៅដល់600,000នាក់ឬច្រើនជាងនេះក៏យើងនៅតែមានសមត្ថភាពចាក់វ៉ាក់សាំងជូនប្រជាជននៅក្នុងតំបន់នេះទាំងអស់ផងដែរ
ขมสมก็ตัดเสาจมพัวสำนักให้จะดำลูกถึงเตียวเชี่ยวพิเศษกรมครูเปตถนัดดักน้อมในบรรดาองค์กับพิบกองพูลนั่งกรมครูเปตในกองยุทธพลแค่มรักผู้มันดับบานโจลติช่วยพิชิตชนนักร้องนวันกับหอมดอยเหมือนเมือนกาเฮยคลายหรือกรสนะหากชมกสมอคุณของไรแต่บ้านช่วยยกจมนุยระบอกชมแต่ใจจูนจมพวกไปชิบวรสได้ไกรกรอในขนมนวันนุหากชมกสมอคุณจมพวกไปชิบวรสได้บ้านจะเซจีหรือขัดในขนมตุ้มร้องหรือขัดหายก็เงียนไปจูนตามซาเฟบกโจลมาขนมเฟบกระบอกชมนำไว้ทลายอย่างนอคุณจุบพวกกองทอปจุบพวกเป็ดในครองนำวันก็หอมก็โดยจะออกคุณจุบพวกริยรัฐบาลนี่จะการเลือกตั้งจัดหายจะการสหกาดอลอ้อรวิ่งเนะจะนังเนะได้ตระจะโอเคบานสกายทารวิ่งครูเป็ดจมวยเนี่ยตัวว่าสั่งหายสมบองโพนกลมมองไปเชียดขี้จะการละอรถท่าปะสร้างระบายยืงครอนแต่มุ่นหนังกรายแต่ปนองเดือดซาแต่สมัติเพื่อรัฐเพียบในกาจะบาตัวใบท่าว่าสร้างมอตอนเปลือกโกมันอายจะบานเลยนี่นุเตมาไงไอ้เลยนี่ยืนจับบานต้องกับมันใบตะบุญมือเนี่ยแต่ปนเอาบานโดยเฉพาะคือยืนมันอายสำหรับเมาแต่งรับสับมือเนี่ยบานหนุ่มตีตราแต่ทัวร์ติดตามการนายน้องบอกกรมครูเพชรกรมจะก็โดยอายาโทในครองมูลฐานนำไว้ติดเนื้อท้ายยืนจับวะสังเฮยยังเหมือนเวียนการฉลองริจิเดลดาวเดอร์ซาตาแกปะเชียร์ขี้นกลายจบส่งปัจจัยออกคนจบพวกบองโปนชวนรวมชีตดาวยูดังชวาล้ออัมพีวะสังได้หนังตรจะจูนบองโปนดำไปก้าวปีอายุชีวิตให้ก้าวปีการฉลองริจิเดลดาวในจังหวะโควิดดับประมวลยังมันใจเบาเนี่ยนะได้บำพลายการจะว่าสร้างนุ่นตีได้สายยังเวียนไปเชียบวรสโจรุมสาขาดำไปตัวบ้านว่าสร้างสำรับไปเชียบวรสรู้ใจยังนังเศร้าตีกรงรุมปิงนังแค่กระดาลเอาชวนลิขิตได้ว่าสั่งปัญไตดำวงนี่ยังทื่อนักน้องกรอบขั้นดำบอลกับหอมหายกรันไตดำบอลกับหอมนี่ไปชี้ชวนเมียนดอลติเชียงห้าสมเนี่ยรู้ใจจังเลยโดยเช่นเวียนอยู่บนม่านตีกรงพรมปิงนังไข่กระดาลนังโชคจอมตะได้วะสั่งได้ยังขัดคำรบหายได้เมียนกาช่วยกดพุ่งปีศาจเทียนนารอดไปเชี่ยวมรดจันได้เชี่ยวปกพบดอลจมนุยมันเจริญสูตรสำหรับยืนสำหรับแต่งจมนุยก็โดยจีกาคุดพุ่งตามระยะกาติงระวายืงพองได้นี่คือจีสาดักยมสัพยาจูนจุปูสำได้ให้จะดำลูกหยุมติวก็โดยจะกรงครูเปตพร้อมแจ้งไปชื่อพรอดระวายืงดักชมปัจจิเมกาลีเยได้สาแต่ยังเรียบจำในกลมรงดำนาคาจะวะสังบานยางละอประสานนังตรายตึกดาวสมอคุณสมกรุบเลีย